지금 하고 있는 이 비용으로 컨택을 됐다라는 건 누군가는 300을 넘게 부른 거고 누군가는 350 이상을 부른 거고, 그렇기 때문에 결국 고객분들도 제일 저렴하고 품질에 대한 부분들을 이제 저희에게 맡겨줄 수밖에 없는 거죠. 제가 아까 보셔서 아시겠지만 되게 중요한 건 이걸로 끝나지 않는다는 거죠. 네, 지금 강화마루도 여기서 더 해달라고 말씀하셨고 전부 다 저한테 맡긴다고 말씀하시고, 그럼 이분들이 봤을 때는 금액적인 부분들과 그만한 퀄리티와 저희 입장에서는 시공이라는 게 품질이잖아요. 그 품질에 대한 만족도가 굉장히 높은 거겠죠. 새로운 도전 가온이 함께합니다.